আজি মই তোমালোকৰ আগত লৈ আহিছো নতুন এটা অধ্যায়ৰ নতুন পাঠ। নতুন পাঠটো হ'ব এক্সাৰচাইজ 8.4ৰ পাৰ্ট নম্বৰ 35। এই পাৰ্ট নম্বৰ 35ত আমি পাঁচৰ লাষ্ট অংকটো কৰি দিবলৈ ওলাইছো। নিশ্চয় তোমালোকৰ এই ভিডিঅ'টো খুব উপকাৰী আৰু খুব দৰকাৰী, আৰু তোমালোকৰ বহুত সহজভাৱে বোধগম্য হ'ব। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণ ভিডিঅ'টো চাবা আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা। এতিয়া আমি আহোঁ মূল বিষয়লৈ। ইয়াতে কৈছে কি, পাঁচৰ দহ, ইয়াতে কৈছে ওৱান প্লাছ টেন স্কুৱাৰ এ বাই ওৱান প্লাছ কট স্কুৱাৰ এ ইকুৱেল টু ওৱান মাইনাস টেন এ বাই ওৱান মাইনাস কট এ হোল স্কুৱাৰ ইকুৱেল টু টেন স্কুৱাৰ এ। এইটো আমি সমাধান কৰিম। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, যিসকল ছাত্ৰ ছাত্ৰী মোৰ চেনেলত নতুনকৈ সংযোগ হৈছে আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা। আৰু অনাগত দিনত মই আপলোড কৰা নতুন ভিডিঅ'ৰ আপডেট পাবলৈ বেল আইকনত ক্লিক কৰিবা। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা, কমেণ্ট কৰিবা আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা। এতিয়া আমি আহোঁ মূল পাঠলৈ। ইয়াতে আমি ইয়াৰ পৰা এইটো, এইটোৰ পৰা এইটো, নাইবা ইয়াৰ পৰা ডাইৰেক্ট এইটো, ইয়াৰ পৰা ডাইৰেক্ট এইটো কৰিব লাগে। আমি এতিয়া কৰিম কি, ইয়াৰ পৰা ডাইৰেক্ট এইটো এবাৰ কৰিম আৰু ইয়াৰ পৰা এইটো কৰিম। চাওঁ কি হয়। ইয়াতে বাওঁ পক্ষত কি আছে, ওৱান প্লাছ টেন স্কুৱাৰ এ বাই ওৱান প্লাছ কট স্কুৱাৰ এ। অকে, এতিয়া আমি কি লিখিম, ওৱান প্লাছ টেন স্কুৱাৰ এ ইকুৱেল টু sec square a। এটা একটা ফর্মুলা আছে। কি ফর্মুলা আছে, 1 প্লাস tan স্কয়ার a ইকুয়াল টু sec স্কয়ার a। ঠিক হেই ধরে 1 আমি প্লাস cot স্কয়ার a ইকুয়াল টু কি হব, cosec স্কয়ার এ। ইয়াৰ এটা ফৰ্মুলা পাইছো আমি। এই অনুশীলনীৰ প্ৰথম ভিডিঅ'তে এই অভেদ বা সূত্ৰখিনিৰ আমি আলোচনা কৰিছিলো, বুজিছে, এইখিনি আলোচনা কৰিছিলো। গতিকে আমি কি লিখিম, ওৱান প্লাছ টেন স্কোৱাৰ এ ঠাইত আমি কি লিখিম, sec স্কয়াৰ এ, ওৱান প্লাছ কট স্কোৱাৰ ঠাইত আমি কি লিখিম, cosec স্কয়াৰ এ। এতিয়া আমি কি কৰিম, sec স্কয়াৰ এ আমি কি লিখিব পাৰো, ওৱান বাই cos স্কয়াৰ এ লিখিব। ঠিক সেইদৰে cosec স্কয়াৰ এ আমি কি লিখিব পাৰো, ওৱান বাই sin স্কয়াৰ এ। আমি যিহেতু জানো কি, ওৱান বাই sin এ ইকুৱেল টু cosec a। ঠিক আছে, তারপর আর কি জানো, ওয়ান বাই cos a ইকুয়াল টু sec a। এইখানে আমার এলিমেন্টারি ফর্মুলা, এইখানে বস্তু আমার জানিব লাগিব, হলনে। এতিয়া আমি কি করো, এতিয়া আমি করিম এই উপরটা আমি লিখিম। উপরত কি আছে, এনেকুৱা দুটা ভগ্নাংশ হলে উপরটা আগত লিখিব দিছিল, এনেকৈ লিখো, এই যে এই ডাঙৰ হৰণটোক আমি পূৰণ কৰি দিলে তলৰটো ওপৰত যাব আৰু ওপৰটো কত আহিব, তলত আহিব। তলত কি আহিব, অন আহিব। ইয়াৰ তলৰ চাইন স্কোৱাৰ এ আছিল, সেইটো ওপৰত যাব, অনটো তলত যাব, এইটো এইটো কেঞ্চেল থাকিল কি, চাইন স্কোৱাৰ এ বাই কচ স্কোৱাৰ এ। সাইন স্কোয়ারে বাই কস স্কোয়ারে আমি কি লিখিব পারো, ট্যান স্কোয়ার এ ইকুয়াল টু রাইট হ্যান্ড সাইড, গতিকে এটা কি রুট, প্রমাণিত হল, বললে বুঝি পাইছো। সো আমি বুঝি পাইছো নে কেনেকে করেছো, যে ইয়ার পরা আমি প্রথম
वन प्लस टेन स्कोर यार पर आमी अभेद एप्लाई करो यार अभेद तो नो की सेक स्कोर लिखीसु वन प्लस कट स्कोर यार पर आमी अभेद बा सूत्र प्रयोग करिम यार सूत्र तो की कोसेक स्कोर ए तार पिछत आमी की पाइसु सेक स्कोर ए अमन हुआ आमी की लिखिबो पारे सेक ए आमी की लिखिबो पारो ऑन बाय कॉस ए स्कोर आसे स्कोर दि दिसु ठीक हेने कोई कोसेक cosec a equal to 1 by sin a লিখিব পাৰো স্কোৱাৰ আছে স্কোৱাৰ দিছো তাৰ পিছত এই হৰল কৰিছো হৰল কৰি আকৌ এইখিনি পৰা আমি জানো কি যে sin a by cos a equal to 10 স্কোৱাৰ আছে এনেকৈ আমি স্কোৱাৰ বহাই দিছো হলে এইটো আমি আছে এতিয়া আমি আহো नेक्स्ट पार्ट को क्या से सब नेक्स्ट पार्ट तो हमारा से कि वन माइनस टेन ए बाय वन इतिया आमी नेक्स्ट पार्ट लो या हो नेक्स्ट पार्ट तो क्या से वन माइनस टेन ए बाय वन माइनस कोट ए होल स्क्वायर इक्वल टू टेन स्क्वायर ए দেখো বলাগে আমি লেফট হ্যান্ড সাইড ধরিলো এতে আমি 10 আর এই লেফট হ্যান্ড সাইড তো হইছু কি বহাইছু 1 মাইনাস 10 a বাই 1 মাইনাস cot a হোল স্কয়ার এতে আমি কি করি 1 মাইনাস 10 a আমি কি লিখি 10 ও আমি কি লিখিব বলি sin a বাই cos a তলটো cot a কি লিখিব পারো cos a উলটাটো tan উলটাটো মই আগতে বারে বারে কইছু হোল স্কয়ার আছে হোল স্কয়ার কি দিয়ে আমি কি জানো যে sin a বাই cos a ইকুয়াল টু কি tan a বহুত ইম্পর্টেন্ট আকো cos a বাই sin a ইকুয়াল টু cot ए अमे सूत्र खिन किंतु जानिबो लागबो बहुत इंपोर्टेंट बुझि पाइसे आय या आमी आहो याते भंगना होय गेल न हा तेते हले लहग ल या तो मन मन ऑन असे ऑन आरो cos a लहगु cos a तेते ऑन दि cos a करन गेल cos a cos a माइनस इतो केबो sin a हले तोरट की होबो sin a হব লহগু ওদিকে ইয়ার তল দনস অন্দি ভাগ কইলে কি হব sin a হব মাইনাস আছে মাইনাস এটো দিয়ে এটো করণ করলে sin a দিয়ে সাইড করণ করলে অন টু কি হব cos a a টু দাসি কি হল ইসনা তাহলে ঠিক তার পিছত লিখা আমি কি লিখি এইখিনি উপরটো এলোকা থাকলে আমি কি লিখো ए ये देखो दूसरी थाके ए बाय बी वही किस बारे बारे ए को सब मालूम प्रागुत में ऐसे कि लेकिन मामी ए को लिखो ए बाय बी इनटू डी बाय सी ओके ए को लिखें कि कॉस ए माइनस साइन ए बाय कॉस ए इधर इनटू साइन ए बाय साइन ए माइनस cos a होल स्क्वायर से होल स्क्वायर दे इतिया साव आमी की करी इतिया आमी देखिम की उपरत के আছে sin तो आगु देखो sin a into cos a minus sin a होल बाय cos a into sin a minus cos a इट सेकंड ब्रैकेट दी होल स्क्वायर दी हले कैसे सेकंड ब्रैकेट दी हमी होल स्क्वायर दी सेते हमी एपिने लिखो ये ते सावामार ए दुटा वस्तु कोटा कोटे जोल जेल लागी से कुती के हमी अटा हरी कोई लो माइनस को मुन्ना ऊपर टूट लो ऊपर टूट क्या से साइन ए ইয়াতে মাইনাস টু কমন লইছো কিও কমন লইছো মাইনাস টু কারণ কি এইটো সাইনে
মাইনাস কসে করিব লাগি মাইনাস কমন ললু সাইনে আছে সাইনে লিখা তেতো মাইনাস ইয়াতে কমন লৈছো মাইনাস আর প্লাস মাল্টিপ্লাই কইলে মাইনাস হয় কসে মাইনাস আর এই মাইনাস পূরণ কইলে প্লাস হব সাইনে সাইনে বাই কি হব কস এ সাইন এ মাইনাস কস এ এটা হোল স্কয়ার দিয়ে ধুনিয়া করে ফলে ইয়াতে হব কি এই স্কয়ারটো মাইনাস আছে নহয় রাখি দিয়েবা মাইনাস সাইন এ ইয়াতে কি হব সাইন এ মাইনাস কস এ হল সিধা করে লিখল এটা কস এ ইন্টু সাইন এ মাইনাস কস এ বলে কে দিলু সো এটা একটু ক্যান্সেল এ মাইনাস এর উপর স্কয়ার হলে কি হয় প্লাস দে এনে হল সাইন এ মাইনাস সাইন এ বাই কস এ হোল স্কয়ার হলে এতে কি মাইনাস এর উপর স্কয়ার হলে প্লাস সাইন এর উপর স্কয়ার আছে প্লাস সাইন এ বাই বুঝি পাইছা তো এই যে মই যে পাঁচ নম্বর অঙ্ক দিছো নহয় ইয়ার পরে একটা সমস্যা তোমালোকের পরীক্ষা থাকবে ওকে থ্যাংক ইউ।